ఫ్రెండ్స్ ఇతనైతే ఒక గుడ్డు తెచ్చుకుంటాడు. అది వచ్చేసి బేబీ అనేది బయటకు వచ్చేస్తుంది. అది మొత్తానికైతే మొత్తం బయటకు వచ్చేస్తుంది. దానికి ఒక సిరంజితో అనేది ఫుడ్ అనేది ఇస్తాడు. ఆ పిల్లల్ని అనేది చాలా జాగ్రత్తగా చూసుకుంటాడు. తర్వాత రెండో రోజు రెండో బేబీ కూడా వస్తుంది. వాటికి ఎంతో ప్రేమగా చూసుకోవడం వల్ల అవి అతని దగ్గరే ఉంటాయి. వాటికి ఫుడ్ అనేది డైలీ ప్రతిరోజు అందజేస్తూ ఉండేవాడు. ఒకరోజు వాటికి రెక్కలు అనేది వస్తూ ఉంటాయి. ఆ రెక్కలు వచ్చిన తర్వాత అవి ఏమిటో తెలుసుకుందామని చాలా ఆసక్తిగా ఉంటుంది. అతను రెక్కలు మొత్తం వచ్చేసరికి అతను ఎలా ఎగరాలో నేర్పిస్తూ ఉంటాడు. కొన్ని రోజులకు అవి పావురాలని అతనికి అర్థమవుతుంది. తర్వాత వాటిని వదిలేద్దాం అనుకుంటే అవి అతన్ని వదిలి ఎక్కడికి వెళ్ళవు. ఇతను చేసిన పని మీకు ఎలా అనిపించిందో లైక్ చేయండి ఫ్రెండ్స్. ప్లీజ్ లైక్ టు సబ్స్క్రైబ్.